সাব আজিত নি রে বা? জি, জি। ও চাইন, আমার হুজি গুটা আছো, তোমার ফুয়ার লগে বিয়া দেওতে বড় সালিশি আইও। আচ্ছা। আচ্ছা, তে আইও, সুন্দর অইয়া আইও, হাজি বিজি। লগে আর কেউ আনিও না, গরিব মানুষ, অউ ভাঙ্গা ঘর এখানো। ওখানো নিয়া বওয়াইমু। বুঝছো নি, সুন্দর সুন্দর অইয়া আইও, লগে আর কেউ আনিও না, হুতাবা। জি, জি। দুইজনের মাঝে কাম অই যায়। জি, জি। ও, জুতা, ও, ভাই, আসান যে। তুমরা আইছো নি, ও, হুজি গুটা সালিশি অইতো। যে আইবা, তুমরা চেয়ার উয়ার ওটা জুইত করিয়া তো। আইবা, ও, তুমরা বাদে। আসসালামু আলাইকুম, ভালা আছইন? আপনে অত জলদি আইলা বুঝবায়, ইতা রান্দা বান্দা ইতা অইতো না নি, ইতা পেটো মনে কইন বেশ লাগিগেছে। জি, জি। ইতা পেট শুকনি দেখায় নি। জি। আচ্ছা, ওটা এখন চেয়ার জুইত করছো নি রে? ও তো, ও তো। আচ্ছা, বও, বও। আচ্ছা, বও। ওই বসা ভাত লইয়া আয় দে। ওই গান্ডা তরকারি লইয়া আয় দে। কি শুরু অইল ইটা? ইয়া ওই দইয়া পানি লইয়া আয় দে। ইয়া আল্লাহ, ইয়া আল্লাহ। আমারে তোরা বদনা গুতা দিবা, আমি খাওয়া না খালে খাইছি। বদনা নি? ও, মশা, বদনা গুতা লইয়া আয় রে। কিতা যে অত সময় অই গেল, আমার বিয়ার পিতলর বদনা গুতা লইয়া, শুকুরানি কানো গেল, আর এ কানো বদনা কানো। কিতা কিতা বলো গুতা জানতে দেখি আগে যা, যা। ইটা কিতা অইল রে মাই, আমার বিয়ার অত সুন্দর পিতলর বদনা, ও গুতা কিলা লইয়া গেল গি? তে বুঝছি হুয়া হুয়া বিয়া দেওয়াত নাই, আমার বদনা চুরিত আইছিল। ই গাঁওর কুনু প্রেসিডেন্ট রেসিডেন্ট নাই নি কিতা? ই গাঁওত ইয়া যে বেইজ্জতি অইলা, ই আমারে আনিয়া হুনিয়া বাখানি অইতা করিয়া ই গান্দা ভাত, ফসা বেহারে, ইটা আমারে কিতার লাগি অইতা? আমি আপনার কথা ইখান বুঝতাম পারছি না। আমি তো তারা আমারে ই গাঁওর প্রেসিডেন্ট হিসাবে বানাইছে। এখন আপনে আমারে যে ঘটনা আস্তা অইয়া কইলে, ইলা কওয়া অইছে না, আপনে আমারে ঘটনাটা বুঝাইয়া কইন কিতা ব্যাপার। আমার ফুরির লগে শুকুর আলী সাবর ছেলের বিবাহ আছলো। তাইন আইলাম তো আমি তান বাড়ি, তাইন আওয়ার বাদে ই আমারে খানি কিনে খাওয়াইতা, তাইন ই গান্দা ভাত, ফসা তরকারি ইতা আনি আমার সামনে দিতরা। এখন চাইন আপনে কিতা কইতা? আর কি, তাইন আপনার ফুড়ি তানর ছেলের লগে আনতা আছলো। জি। তে আনিয়া আইলে সাল্লিশির দিন আছলো না। জি, জি। এই দিন আনি আমারে তো আর কিছু কইছইন না, দাওয়াতও দিছইন না। গাঁওত আর কেউরে কইলা নি না, না জানি আর না। তে আনিয়া তুমারে ই গান্দা ভাত, ফসা তরকারি ওটা খাওয়াইবার কথা, এটা কিছু নিয়ত আনতা। জি, জি। আর নানান মাত মাতছইন। মাতিছইন। এ আব্দুল কুদ্দুস খান রে, যা যায় না বাড়ি, শুকুর চাচি রে লিয়ে যাবে। সালামু আলাইকুম চাচি। আসসালামু আলাইকুম। বইন, বইন। আপনে বইন, স্যার। আচ্ছা, বইন, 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 জি না, বইন, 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 আপনে বইন। বও, ওই, বও, বও। কইয়ার গতকাল তুমি কিতার লাগি নি বেটারে, তুমার তো ই বেটার মাত মাতিও না, আমার বিয়ার পিতলর বদনা গুতা লইয়া কিলা দৌড়াইলো যে আমিও জানি না রে গো। ই মানুষগুলো তো আমি চিনি না, কিন্তু তাইন হঠাৎ আমার বাড়িত খোঁজ খবর লাগাইয়া আইছইন। তে তুমার ফুয়ার লগে তানর ফুড়িগু দিতায়, ওই হিসাবে আজকু সাল্লিশি, কালকু সাল্লিশি আছলো, বিয়ার ডেট ফেলাইতায়। তে তুমি তানরে আনিয়া ই গান্দা ভাত, পচা তরকারি ইতা কিতার লাগি কইছো? ওই আমার জুবান গুটা ও ভাই আউসান দে। আমি কেউররে পচা ভাত আর গান্দা তরকারি ইতা কিচ্ছু খাবাইবার লাগি আছলাম না। আমার বড়গুর ফুয়ার নাম অইলো গি পচা, 2 নম্বরগুর নাম অইলো গি গান্দা, 3 নম্বরগুর নাম টাইয়া। আমি নাম ধরিয়া কইছি, ওই পচা ভাত আন দে, ওই গান্দা তরকারি আন, ওই টাইয়া পানি আন। তান কি আইলো আর গেলো আমার ফুয়াইন্তর নাম রাখতে। আমার কি সুন্দর পিতলর গক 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 করে, অগু লইয়া দৌড়াইলা দেন পিতলর বদনাগুতা লইয়া। আমার মনে অইয়া সালিশি দিছলা। তো দেখা গেল আপনে আপনার ফুয়াইন্তর নাম ধরি ডাকিছইন, আপনার ফুয়াইন্তর নাম অখান। জি অয়, জি অয়, জি অয়। তে আপনে ই আনা বুঝিয়া কেনে তান, কমসে কম তো আপনে যাচাই করতা পারলা যে তাইন হাছার লগর গান্দা ভাত পচা তরকারি দিতরা নি, ইগু তো আপনার তো ভুল অইছে, আনা বুঝিয়া করছইন। আমি তো আর জানিয়ার না যে নিলা তান ফুয়াইন্তর নাম রাখবা যে আইলা ডাকিবা। আর আপনার ইটা ঠিক অইছে না, বিদেশি মানুষ আনিয়া ইভাবে নাম ধরি ডাকিতা, তারার তো ভালা নাম আছে, অগুন নাম দি ডাকিতা। ই না তাইলে কতবার যদি নিকাল কইতা ইতা হাছার লগর পচা ভাত নি না গান্দা ভাত, অখানতা কইতা তে তো আমি কই দিলাম অনে তো। আজকাল দেখো, মানে কম বিদ্যা লইয়া বড় বড় কামো লাগি যায়। অউ হিসাবে দুজনরেও কইয়ার, আর কুনু কাম করতে বুঝিয়া করিও। আপনেও বুঝতা আছলো কমসে কম, এর লাগি আপনারও ভুল, তানরও ভুল। দুজনে আর যেদিন কাম করবা, কুনু কাম করবা, আপনারা বুঝিয়া করবা, আরো মানষরে বুঝাইবার চেষ্টা করবা যে কুনু কাম করতে অইলে বুঝিয়া শুনিয়া করতে। আচ্ছা, আমরা বুঝছি হাবুইটা। তে, তাইলে কও আমার পিতলর বিয়ার বদনাগুতা দিলাইতা। দিলাও, আর কিতা ফুড়ি অখন বিয়া দিতা না নি? ফুয়ার লগে আনতা না নি ফুড়ি? আচ্ছা, সামনের কাইল আইও, এমনেও দেখা যাইবো ইটা। ঠিক আছে। আচ্ছা, আমরা যাই কি? আসসালামু আলাইকুম।